హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు ద్వారకాస్ కిచెన్. నేను మీ ద్వారక. ఈరోజు మనం బియ్యం పిండితో కారపూస ఎలా తయారు చేయాలో చూద్దాం. ఇది చాలా వెరైటీగా మజ్జిగతో అంటే పులిసిన మజ్జిగతో చేస్తారండి. ఈ కారపూస అనేది చాలా టేస్టీగా ఉంటుంది అండ్ చాలా గుల్లగా వస్తాయి అన్నమాట. మీరు కూడా నేను చెప్పినట్టు చేస్తే కనుక మీకు కూడా చాలా పర్ఫెక్ట్గా వస్తాయి. ఇవి మనకి దగ్గరగా 15 రోజుల వరకు నిల్వ ఉంటుందండి. చాలా బాగుంటాయి, పిల్లలు చాలా ఇష్టంగా తింటారు. ఇలా నోట్లో వేసుకోగానే కరిగిపోతాయి అన్నమాట. అంత టేస్టీగా చాలా బాగుంటాయి. సో మీరు కూడా ట్రై చేయండి. లేట్ చేయకుండా ప్రాసెస్లోకి వెళ్ళిపోదాం. మరి అంతకంటే ముందుగా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోలేని వారు ఉంటే కనుక ఇప్పుడే ద్వారకాస్ కిచెన్ సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేస్తే యాక్టివేట్ అవుతుంది. ముందుగా ఒక బౌల్ తీసుకుని దీంట్లో ఇక్కడ 2 కప్పుల వరకు వరిపిండిని యాడ్ చేసుకోండి. ఇలా వరిపిండి యాడ్ చేసుకున్న తర్వాత దీంట్లో మనం రుచికి తగ్గట్టుగా ఉప్పుని యాడ్ చేసుకోవాలి. ఇప్పుడు దీంట్లో తగినంత కారం అంటే 1 టీ స్పూన్ వరకు కారం వేసుకుంటే సరిపోతుంది. అలానే 1 టీ స్పూన్ వరకు వామును యాడ్ చేసుకోండి. 1 టేబుల్ స్పూన్ నువ్వులను కూడా యాడ్ చేసుకోండి. ఇప్పుడు దీంట్లో 2 టేబుల్ స్పూన్ వరకు వెన్నను యాడ్ చేస్తున్నాను నేను. ఒకవేళ మీ దగ్గర వెన్న లేకపోతే కనుక వేడి నూనె కానీ లేకపోతే వేడి నెయ్యిని కానీ కూడా యాడ్ చేసుకోవచ్చు. వెన్న అయితే ఇంకా చాలా టేస్టీగా వస్తాయి అన్నమాట. ఒకవేళ మీకు అవైలబుల్గా లేకపోతే కనుక నెయ్యిని కానీ లేకపోతే నూనె కానీ వేడి చేసి కొద్ది గోరువెచ్చగా ఉన్నాక యాడ్ చేసుకోండి. యాడ్ చేసుకున్న తర్వాత ఇలా బాగా కలిపేసుకోవాలి. చూడండి, ఇలా పట్టుకుంటే ఉండయింది కదా, అంటే చాలా పర్ఫెక్ట్గా మనకు వస్తుంది అనమాట. ఇక్కడ నేను పులిసిన మజ్జిగని యూజ్ చేస్తున్నాను. మీకు ఎప్పుడైనా పులిసిన మజ్జిగ ఉంటే పారేయవలసిన అవసరం లేదు. ఇలా మనం మురుకులు చేసుకుంటే కనుక చాలా బాగా వస్తాయి. ఇక్కడ నేను 2 కప్పులు బియ్యం పిండి తీసుకున్నాను కాబట్టి 1 కప్పు వరకు పుల్లటి మజ్జిగని తీసుకున్నాను. ఇలా కొద్దిగా వేసుకుంటూ మనం కలుపుకోవాలి. ఒకేసారి వేయకండి, అంటే కొద్దిగా ఎక్కువ తక్కువ అవ్వచ్చు కదా పిండి అన్నది. అందుకని మనం కొద్దిగా వేసుకుని కలుపుకుని చూసుకోవాలి. ఇక్కడ నాకు పర్ఫెక్ట్గా 1 కప్పు అన్నది కరెక్ట్గా సరిపోయింది. ఇప్పుడు బాగా కలిపేసుకోండి. చూడండి, ఈ విధంగా కలిపేసుకోవాలి. ఇలా మెత్తగా సాఫ్ట్గా ఉండాలండి, సెమీ సాఫ్ట్గా ఉండాలి. చూసారు కదా, ఈ విధంగా ఉంటే మనకి చక్కగా మురుకులు కారపూస బాగా వస్తుంది అనమాట. మురుకులు కూడా వేసుకోవచ్చండి, దీంతో మనం కారపూసను కూడా వేసుకోవచ్చు. నేను ఇక్కడ కారపూసను వేస్తున్నాను. మరీ సన్నం కారపూస వేయకూడదండి. మరీ సన్నం కారపూస వేస్తే మనం దీంట్లో మజ్జిగ వేసాం కాబట్టి కొద్దిగా మరీ చిన్నగా అయిపోతుంది అనమాట. అందుకని ఈ టైప్ అయితే కరెక్ట్గా సరిపోతుంది. ఇలా మనం దీంట్లో ఆయిల్ రాసుకుని పిండిని పెట్టుకుని మూత బిగించుకుని వేడివేడిగా నూనె వేడెక్కిన తర్వాత మనం ఇలా కొద్దిగా తిప్పుకుంటూ కారపూసలా వేసుకోవడమే. ఇలా వేసిన తర్వాత మరి వెంటనే మనం తిప్పకూడదండి. ఆయిల్ కూడా బాగా హీట్ అయిన తర్వాత మాత్రమే మనం ఇలా కారపూస వేయాలి. ఒకవేళ మీరు ఆయిల్ హీట్ అవ్వకుండా వేసారంటే కనుక కారపూస అంతా నూనె లాగేస్తుంది అనమాట. చూడండి, ఇలా కాసేపు అయిన తర్వాత ఇలా కలుపుకోండి. ఇప్పుడు దీన్ని మనం మంచిగా కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. అంటే మనకి ఈ నురగంతా పోయి చక్కగా బాగా తగ్గిపోవాలన్నమాట. ఇది చూడండి, ఈ విధంగా నురగంతా తగ్గిపోతే కరెక్ట్గా మనకి ఈ కారపూస అనేది రెడీ అయిపోయింది అనమాట. ఇప్పుడు మనం ఒక జాలి గరిటెలోకి దీన్ని తీసేసుకోవాలి. ఎక్సెస్ ఆయిల్ అంతా ఇలా కిందకు వచ్చేస్తుంది కదా, ఇలా తీసుకుంటే మనకు ఆయిల్ అంతా కిందకు వచ్చేస్తుంది. ఇది అసలు నూనె లాగదండి, చాలా బాగా వస్తాయి అనమాట. అదేవిధంగా మొత్తం కారపూసను వేసేసుకోండి. ఒకటి గుర్తుపెట్టుకోండి, ఒక వాయి తీసిన తర్వాత ఇంకో వాయికి మరలా నూనె వేడెక్కిన తర్వాత మాత్రమే కారపూస వేయాలి. మీరు తీసిన వెంటనే మరలా కారపూస వేసేస్తే కనుక నూనె చల్లగా ఉండి మనకి నూనె అనేది పీల్చేస్తుంది అనమాట. అందుకే వాయికి నూనె వేడెక్కిన తర్వాత మాత్రమే మనం కారపూస వేసుకోవాలి. ఇది గుర్తుపెట్టుకోండి. అంతేనండి, చాలా సింపుల్గా మనకి రెడీ అయిపోతుంది అనమాట. ఇలా వేడి నూనెలో కొద్దిగా కరివేపాకుని గ్యాస్ ఆఫ్ చేసి వేపుకొని దీంట్లో కలుపుకోండి. అంతేనండి, మనకి ఈ పుల్ల మజ్జిగ కారపూస బియ్యం పిండితో ఏ పిండి కూడా వాడకుండా చూసారా ఎంత పర్ఫెక్ట్గా వచ్చిందో, ఎంత గుల్లగా వచ్చినాయో. మజ్జిగ వేయటం వల్ల ఇంత గుల్లగా వస్తాయండి. చాలా టేస్టీగా ఉంటాయి. ఒకసారి మీరు ట్రై చేయండి. మళ్ళీ మీరు పుల్లటి మజ్జిగని పాడేయకుండా ఇదే విధంగా చేసుకుంటారనమాట. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మంచి రెసిపీస్ కోసం మన ద్వారకాస్ కిచెన్ సబ్స్క్రైబ్ చేసుకోండి. మరలా మంచి రెసిపీతో మేము ముందుకు వస్తా. అంతవరకు సెలవు. థ్యాంక్ యూ ఫర్ వాచింగ్.